చెలోరు చెలోరు చెల్ చెలోరు చెలోరు చెల్ చెలోరు చెలోరు చెల్ చెల్. పవన్ కళ్యాణ్ జైత్ర యాత్ర. ముందుకు సాగుదాం, ఎప్పటికీ కింద పడకుండా. బుల్లెట్ ఎప్పుడూ ముందుకే వెళ్తుంది, నీ పయనంలాగా. నువ్వెప్పుడూ ఆరడుగుల బుల్లెట్వే. బుల్లెట్ వేగంతో ఆదర్శ సమాజం కోసం ఆరని జ్వాలగా మారిన నీ యాత్ర నిజంగా జైత్ర యాత్రే. నీ పయనం ఎక్కడికో నీకు తెలియాలిగా అన్నట్లు నీ పయనం శ్రామిక దోపిడీ లేని సమసమాజ స్థాపనే ధ్యేయంగా నడుస్తుంది, నడుస్తుంది. నీ సమరం ఎవ్వరితో తేల్చుకో అన్నప్పుడు ప్రజా వ్యతిరేక నియంతృత్వ రాజ్యంతో అని నిర్ణయించుకున్నావు. ఏ యుద్ధమైనా న్యాయం కోసమే, ఏ ఉపవాసమైనా ధర్మం కోసమే. సిల్వర్ స్క్రీన్ నుండి పీపుల్స్ హార్ట్ వరకు నీ పయనం గగనపు వీధి వీడి వలస వెళ్ళిపోయిన నీలి మబ్బు నువ్వు. సినీ లోకంలో అంతులేని స్టార్డం నీకు ఉన్న ఆ స్టార్డం ఒక తృణప్రాయం. అక్కడి నుండి రాజకీయాల్లో ఆ రాత్రిని పగలుగా మార్చావు. వకీల్ సాబుగా న్యాయం కోసం, అబలల కోసం అన్నవైనావు. భీమ్లా నాయక్గా ధైర్యం కోసం పోలీస్ అయినావు. చంపనిదే బ్రతకవని, బ్రతికేందుకు చంపమని నమ్మించే అడవిని అడిగేం లాభం బ్రతికే దారెటని. సత్యం కోసం సత్యాన్వేషుడయ్యావు. సత్యం కోసం కాంక్రీట్ జంగల్లో సత్యాన్వేషివయ్యావు. నువ్వొక సత్యాగ్రహి. బతకడం అంటే కేవలం శ్వాస కాదు, నీతి కోసం పోరాడటం. రీల్గా మొదలైన నీ జీవితం, రియల్గా మారిన నీ జీవితం నిజంగా తెలుగు యువతకు ఆదర్శ జీవితం. ఆ జీవితం జనసేనకు పురుడు పోసింది. అందరి కోసం నువ్వు, నీ కోసం జన సైనికులు. ఉద్దానం నుండి ఉండవల్లి వరకు నీ పోరాటం ఒక సమురాయి జీవితం. సంహారం సహజమని అన్నదాన్ని నిజం చేసి పట్టాభిషిక్తుడయ్యావు. సహవాసం స్వప్నమని ఎలుగెత్తి చాటావు. నీ శత్రువు నీలోని సందేహం, నువ్వు సందేహాన్ని ఎదిరించావు. ధీరులకి అన్నవయ్యావు, అద్దీనులకి అమ్మవయ్యావు, వీరులకి ఆదర్శమయ్యావు. అజ్ఞాతవాసిగా ఎన్నో ఏళ్ళు, ఇప్పుడు అభిషిక్తుడైన భార్గవుడు అయ్యావు. అప్పుడు ఆటవికం, ఇప్పుడు ఆధునికం. రాముడిలా అన్యాయాన్ని ఎదిరిస్తున్నావు. కృష్ణుల్లా ధర్మాన్ని, సనాతన ధర్మాన్ని నిలబెడుతున్నావు. రకరకాల ముసుగులు వేసిన మనుషుల అసలు ముఖాన్ని బయటపెడుతున్నావు. తారలనే తెంచగలం తలుచుకుంటే మనం, రవికిరణం చీల్చగలం, రంగులుగా మార్చగలం. నటుడి నుండి రాజకీయ నాయకులు చాలా మంది అయ్యారు, కానీ నువ్వు సామాజిక నాయకుడు అయ్యావు. తెలుగు నేల తలమానికం నువ్వు. జనసైన్య సేనాని, తారలకే అధిపతి. జనహృదయ శంఖానాదం నువ్వు. నువ్వు నటుడివైతే నీకు అభిమానులుండాలే, కానీ నీకు భక్తులున్నారు. ఇదేం చిత్రమో! జనసేన అభిమానుల సమూహం కాదు, ఆరాధకుల సింహనాదం. కన్నుల్లో సింహగర్జన, హృదయంలో పసితనం. పవనిజం ఒక నీతి, సామాన్యుడి రీతి. సినీ సామ్రాజ్యపు యువరాజుగా నువ్వు. అక్కడమ్మాయి ఇక్కడబ్బాయితో నీ ఆరంభం. తమ్ముడివి మెగాస్టార్కే కాదు, తెలుగు వాళ్ళందరికీ. తొలి ప్రేమను తెలుగు యువతపై కుమ్మరించావు. ఖుషీతో యువత కోటలో గులాబీలు పూయించావు. గబ్బర్ సింగ్తో ధర్మరక్షకుడిగా మారావు. అత్తారింటికి దారేదితో అనుబంధంగా మారి తెలుగింటి బంధం చూపావు. నీ ప్రతి పాత్ర జనం ఆకాంక్షల సంగీతం. పులిలో శక్తిగా, బద్రితో ఉడుకుదనం. నీ సహనం శిఖరం, నీ ఓర్పు ఒక కఠోర సాధన. నీ సహనం సముద్రం, నీ నడక శౌర్య తీరం. ఓటములు నీకు టెంపరరీ బ్రేక్, బట్ నాట్ ప్యాకప్. నీ పట్టుదలే జీవన సందేశం, లేదు ఎటువంటి సందేహం. ఆధునిక భారతంలో నీవు అర్జునుడివి, అభిమన్యుడివి కానే కాదు. సామాన్యుడివి నువ్వు, అసామాన్యుడిగా మార్చిన నీ వ్యక్తిత్వం. అణగారిన గుండెల ఆరని జ్యోతి. నీ గలంలో ధర్మగర్జన, భాస్వరంలా నీ స్వరం. కుమ్రం భీం నువ్వే, అల్లూరివి నువ్వే, సర్దార్ సింహగర్జన నువ్వే.
నీ రాజకీయ యాత్ర ఒక సమర రణం. జనశ్రేయస్సే జనసేన లక్ష్యం. ఎప్పుడైనా సామాన్యుడి పక్షం. జగమంత కుటుంబం నీది. కానీ ఏకాకి జీవితం మాది కాదు. ఎందుకంటే నువ్వున్నావు మాకు. పవన్ కళ్యాణ్ సినీ సామ్రాజ్యపు రారాజు. జనసేన జెండాతో జనం గుండెల్లో రారాజు. వీణ్ణి వదిలితే ఎక్కడున్నా రాజే అని చెప్పొచ్చు. తెలుగు జాతి చరిత్రకు ముందు మాటవు నువ్వు. వారాహి రథ అధిరోహించి తాడిత పీడిత జనాలకు శాశ్వత జ్యోతివి. నీ జీవన యాత్ర ఒక స్ఫూర్తి. నువ్వు భైరవుడివి, అలాగే భార్గవుడివి. తనతో తానే యుద్ధం చేసే ఒక మౌనివి. తనకు తానే పోటీ, తనతో తానే పోటీ. అన్యాయం అనే హలాహలం హరించిన దగ్ధ హృదయుడివి నువ్వు. నిజంగా పవన్ కళ్యాణ్ ఆరడుగుల బుల్లెట్టే. సనాతన ధర్మం విడిచిన రాకెట్టే. హరిహరుడివి నువ్వే, వీరమల్లుడివి నువ్వే. డెడికేటెడ్ టు ఆల్ ద పీకే ఫ్యాన్స్.